한적한 시골 대로변에 장작난로 불러 달군 철판에 고기를 구워주는 곳이 있습니다. 이게 맛이 없을 수가 있을까요? 진짜 맛있습니다. 장작난로 삼겹살입니다. 일단 고기 때깔부터 말이 안 되는데요. 솔직히 큰 기대 안 했거든요. 이 철판이 특허증까지 받은 철판이라는데 도대체 무슨 마법을 부린 건지 여기에 고기를 구우면 달라요. 진짜 몇 배는 더 맛있는 것 같습니다. 맛있는데? 전라도답게 밑반찬이 예술이라 고기랑 같이 먹으면 진짜 극락하고요. 뭐지? 왜 이렇게 맛있지? 네, 김치 진짜 맛있더라고요. 완전 전라도 묵은지 제대로입니다. 야, 소주병 얼어있는 거 보세요. 술 안 마실 수 없습니다. 즉석에서 콩나물 무침을 불판에 올려주시는데 이거 콩나물볶음 찐이네요. 이 철판에 볶음밥을 안 먹을 수가 없죠. 이미 볶는 소리에 정신이 아찔해졌고 갈치 속젓으로 살짝 간을 더해줬거든요. 고창에서 필수 맛집이라고 하기에는 조금 애매할 수는 있지만 근데 차별성은 확실히 있는 곳입니다.